보기만 해도 뜨거워지는 이 엄청난 불길이 소뚜껑 닭볶음탕 맛을 내는 1등 공신. 엄청난 화력을 낼 수 있던 건 바로 이 장작들 때문이라는데요. 제철소에 이어서 이번엔 목공소인가요? 1년에 한 30자 정도 돼요. 아니, 한 차에 한 30톤 실른다고 보면 돼요. 톤당 13만 원. 톤당 13만 원이요? 이것도 기계가 1년에 사용하는 장작만 무려 900톤. 그 비용이 무려 1억 2천만 원에 이른다는데요. 딱 깔라진다. 엄청난 인력과 비용이 들어도 장작을 포기할 수 없는 이유가 있답니다. 참나무가 연기도 덜 나고 화력이 좋단 말이에요. 그러니까 참나무를 쓰는 거예요. 빨리 익으니까 또 고기에 육질이 안 빠지니까 훨씬 좋은 거죠. 여기서는 일단 불 관리를 잘해야 돼요. 그게 제일 중요하다고 봐요. 오로지 참나무 장작만을 사용해 불을 때야 700도에 달하는 화력을 낼 수 있다는데요. 이게 좀 식감이 조금 더 살아있는 것 같아요. 덕분에 질기지 않고 육즙을 가득 품은 닭볶음탕을 즐길 수 있다는 말씀. 완벽한 그 맛에 남녀노소 모두 대만족. 맛있어요? 딱 알맞게 맵고 감칠맛이 싹 도는 게 고기가 야들야들해가지고 먹기가 딱 편하네요. 깔끔하게 그리고 또 너무 자극적이지도 않아서. 나눠줬으면 같이 드세요. 네? 우리가 엄청 많아요. 같이 드세요. 안 먹어보셨죠? 합석을요? 아유, 이렇게 표정이 주셨거든요? 달라졌네요. 제가 한번 먹어보겠습니다. 진짜 토종닭. 사이즈가 제가 먹었어요. 다르네요. 이걸 주신다고요? 송은 PD의 평가 들어갑니다. 약간 큰 닭들은 좀 질기다고 하잖아요. 근데 질긴 게 하나도 없고 진짜 연계처럼 되게 부드러워. 보편적으로 닭가슴살 같은 경우에는 퍽퍽하잖아요. 여기는 쫄깃하면서 많아요. 손님들은 그야말로 칭찬일세. 토종닭은 크기가 커서 푸짐하긴 하지만 요리를 하게 되면 일반 닭보다 질겨지는 경우가 많은데요. 주인장의 닭볶음탕은 오히려 더 부드럽고 쫄깃하다고 하니 그 비법이 혹시 저기에 있는 걸까요? 뭐가 떠 있어요. 일단은 이거는 했는데 주방은 못 보여줘요. 주방은 안 돼요? 예. 왜 그러냐면 좀 주방이 좀 복잡해요. 뭐라 그럴까? 특급 영업 비밀이니 양해 부탁드립니다. 88년도에 시작했으니까 한 38년 됐죠? 네, 38년의 세월을 거기다 몸담아서 온 거예요. 오로지 한자리에서 닭볶음탕만을 위해 36년을 살아봤다는 주인장. 오랜 시간 닭볶음탕과 함께하다 보니 그 맛도 계속 성장해 왔다는데요. 처음에는 이렇게 뭐 갖고도 못 달고 고정으로 해놨단 말이에요. 그러니까 이게 들고 가지도 못하고 제자리에서 먹어야 됐어. 항상 손님을 먼저 생각하는 마음으로 노력해온 덕분에 세상에 없던 주인장만의 새로운 물건까지 만들게 되었다는데요. 연도까지? 특별한 맛은 만드는 이의 정성에서 나온다는 일념으로 손님들에게 더 좋은 맛을 선사하고 싶었던 주인장은 닭볶음탕에 들어가는 재료들까지도 직접 길러내서 사용하기에 이르렀답니다.